내 이름은 김주루. 외동다였던 김주루. 김주루 갈등 고양이. 얘는 내 발받침대. 그루밍 할 때 딱이지. 내 이름은 발받침. 아니고 김뽀루. 나도 한 깔끔하지? 야야, 그렇게 하는 거 아니라고. 에휴. 이케이케야. 딱 봐. 이케이케. 하, 돼지 시키. 김뽀루 일로 와봐. 이케이케. 탁시 똑바로 해. 내 동생 한람은 우리 보러 또 놀러와요.